สวัสดีค่ะ อันมื้อนี้เอิญพามาต่อจากมื้อวานที่ว่ากล้องหักเนาะจ้ะเนาะ มาหาหน่อไม้อันต่อจากมื้อวานนี่ล่ะจ้ะ บนเขายอดเขาคือเก่าเนาะจ้ะเนาะ ไปเบิ่งกันเลยจ้ะ อันนี้เพิ่นติดต้นเพิ่นเด้อจ้ะ เห็นบ่เนาะ ต้องขอโทษขออภัยเนาะจ้ะ อึ๊บ โอ้ย ยุงหลายจ้ะมื้อนี้ โอ้ย ติดอีหยัง โอ้ย เดี๋ยวก่อนเด้อ ต่ำกล้องบ่เนาะ เอิญก็บ่เห็น ขอโทษเด้อจ้ะ นี่จ้ะ เดี๋ยวเอิญข้ามไปอีกฝั่งหนึ่งก่อนเนาะจ้ะ เพิ่นนั่นอยู่ในเนาะจ้ะเนาะ โอ้ยเนาะ อันสาแน่เด้อจ้ะ หน่อนี่เนาะ เพิ่นหน่อใหญ่แล้วก็อยู่ในนำ ขอโทษขออภัยเด้อจ้ะ อึ๊บ โอ้ย เดี๋ยว โอ้ย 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 เสียมกะบ่เข้าเนาะจ้ะ โอ้ย ได้แล้ว ได้แล้ว นี่จ้ะ เฮ้ย ไกลหลาย ขอโทษขออภัยเด้อจ้ะ เอิ้นสิให้เบิ่งคุณหมู่เพิ่นหาหน่อไม้เนาะพุ้นน่ะ เพิ่นสิเอาแต่หน่อใหญ่ๆ เด้จ้ะ ขอโทษเด้อ เอิ้นส่ายกล้องแหน่จักหน่อยเนาะจ้ะเนาะ พุ้น หน่อไม้ที่ว่าน้อยๆ อยู่ทางในเต็ม เพิ่นบ่เอาเนาะจ้ะ ไปเบิ่งกันเลยเนาะจ้ะเนาะ อันนี้เพิ่นก็สิมืดๆ แหน่เนาะจ้ะเนาะ ต้องขอโทษขออภัย เพิ่นทึบตรงนี้เนาะจ้ะ นี่จ้ะ เดี๋ยวเอิ้นเอากล้องขึ้นให้เบิ่งก่อนเด้อจ้ะ ตรงนี้อันหน่อไม้เพิ่นสิบ่อันงามปานใดเด้อจ้ะ หมูเพิ่นกวนเนาะจ้ะ นี่จ้ะ ขอโทษเด้อ เอิ้นขอส่ายกล้องจักหน่อยแหน่ เอิ้นสิเก็บหมากหอยอยู่นี่ให้เบิ่งเด้อ นี่จ้ะ หมากหอยอีหยังบุ เอิ้นก็บ่ฮู้ แต่ว่ากินได้แล้วแหละ ไผฮู้ก็คอมเมนต์มาบอกกันแหน่เด้อ หมากหอยปัง หมากหอยเชอรี่ เอิ้นก็บ่แน่ใจเนาะจ้า ให้เพิ่นไป ขอโทษขออภัยเด้อ เห็นไหม เพิ่นเป็นคลองที่ว่าในป่าหน่อไม้นี่นะเนาะจ้ะเนาะ นี่จ้ะ หมากหอยอันนี้เพิ่นหลายอยู่จ้ะเนาะ ไปเบิ่งหน่อไม้ต่อจ้ะ เบิ่งแหน่ ฮอยเพิ่นสุเนาะจ้ะ เพิ่นเก่งอีหลีเด้จ้ะ หมูอยู่นี่ เพิ่นไล่สุหมดแล้วในป่าเนี่ยเนาะจ้ะเนาะ เพิ่นยาวเบิดเนาะจ้ะ โอ้ย ยาวค่ะ บ่ได้มาโดนก็ไหลยาว โอ้ เบิ่งแหน่ โอ้ ยาวเบิดจ้ะ เอิ้นจะถ่ายหนองน้อยๆ นี่ให้เบิ่งเนาะจ้ะ อันยุบยับยุบยับนี่เป็นลูกกบลูกเขียดเด้อจ้ะ เออ หลายคักเด้ เห็นไหมจ้ะ โอ้ย ต้องขอโทษขออภัยเด้อ ส่ายกล้องเด้อจ้ะ เนี่ย โอ้ย โทษ เอิ้นว่าสิพอแล้วล่ะ ได้หลายแล้ว เต็มถังแล้วเนาะ เอิ้นมาหาหน่อไม้มื้อนี้หั่น เพิ่นสิมีสองสายพันธุ์เด้อจ้ะ มีใหญ่กับมีน้อยเนาะ ไปเบิ่งกันเลยเนาะ ได้ถังหนึ่งก็พอแล้วเนาะ ส่ายกล้องแหน่เด้อจ้ะ นี่จ้ะ เห็นบ่เนาะ นี่จ้ะ หน่อไม้เอิ้นเนาะจ้ะ ถ้าจั่งใดคลิปนี้เอิ้นก็สิเอาไว้ส่ำนี้ก่อนเนาะจ้ะเนาะ เอิ้นฝากกดไลค์ กดแชร์ กดติดตามให้เอิ้นนำแหน่เด้อจ้ะ ขอบพระคุณหลายๆ เด้อจ้ะ ที่เมตตาเอิ้นเนาะจ้า สวัสดีค่ะ